এবাৰ চাই হুক কেনেকুৱা হৈছে আৰু এইফালে চাওক সবাক এইফালে আছে সকলো ধুনীয়াকৈ বনাইছে চাওক না কি মজা তো কিতাৰ্থ মেডিকোচখন যি আছে তো তাৰে আৰু এইফালে আয়ন ভাই আছে তো বাই পৰিছো তোরাইছ আহি পেলো পাঠশালা আর এইফালে সব পাঠশালার সাহিত্য হবার পুনর্নির্মিত ভবন তো ভিতর যাই চাই উর্ব কেনেকুয়া হয়েছে এইফালে সব এখন আর এইফালে লিখি দিছে চাই লোক কি ধুনিয়াকৈ বনাইছে সব না কি মজা একদম আর এইফালে খরা এবার আগবড়াইছে আর সারক আর এইফালে হুম পড়িছে চাই লোক উপরলে গইছো তো সাক কি মজা একদম চাই লোক খুব ধুনিয়া হয়েছে দাদা কি হব কেনেকুৱা লাগছে আজি সাহিত্য ভৱন তোমাৰ ধুনীয়া ধুনীয়া বনাইছে না ঘৰ বঢ়িয়া হৈছে ধুনীয়া লাগিছে সাহিত্য বঢ়িয়া হব পাঠশালা আহিব সকলে আহিব পাঠশালা সাহিত্য ভৱন 2025 আৰু এইফালে চাওক সভা কক্ষ য'ত মিটিং বিটিংবোৰ হ'ব চাই লওক আৰু এইটো চাওক ৰুমটো চাওক কি ধুনীয়া এটা ৰুম হৈছে চাওক কি ধুনীয়া এটা এইফালে আছে সভাপতি আদৰণি সমিতি এয়া চব দি দিছে আৰু এইফালে চাওক এইফালেও দিছে যুটীয়া সম্পাদক সম্পাদক সভাপতি চাই লওক কি ধুনীয়া এটা আৰু ওপৰ পিনে যাওঁ এয়া চাই লওক আপোনালোকে ওপৰতো আছে বাপৰে বাপ আৰু এইফালে চাওক বাপৰে বাপ তো এইফালে আছে সকলো মানে বহি আছে মেইন কথাটো হ'ল আৰু এঠাইত যাব আছোঁ ক'ত যাব আছোঁ দেখাই আছোঁ আপোনালোকক ৰ'বক মই গৈ আছোঁ তাৰমানে তাকে তাত গৈ আছোঁ য'ত যাব লগা আছে তো ৰাইজ পশ্চিমপতিৰ ফালে মই আহিছোঁ কিয় আহিছোঁ মানে গম পাইছে তো এইখন হৈছে এখন মানে পাৰ্লাৰ য'ত মোকো মাতিছে তো কিতাৰ্থ মেডিকোচখন যি আছে তো তাৰে ফ্ৰণ্টে দিয়া আছে তো এতিয়া ভিতৰত যাওঁ কেনেকুৱা কৰিছে চাওঁ ৰ'ব ভিতৰত বেছি যাব নালাগে অলপমান গৈয়ে এই যে ফুল হৈ আছে সেইখন ৰাইজ এইফালে আমাৰ সৰু কৃষ্ণটো ফিটা কাটিব তো ৰাইজ এইফালে আহি পেলাই আমি এথিনা প্ৰফেচনেল তো এইখনেই হ'ল মানে সেই আৰু নৰ্মেল আৰু আপোনালোকে গম পাইছে একদম পূৰা ডিজাইন চিজাইন কৰিছে একদম মজা আছে পূৰা একদম কি ক'ম আৰু মেইন মালিক হ'ল ই তো ভাই কেনে হয় খবৰ বাকী ইয়াক মই আগৰ পৰাই চিনি পাওঁ যি কি নহওক মানে গম পোৱা নাছিলোঁ ই যি মানে সেই আৰু যি কি নহওক ভাই ভালকে দোকানখন দিছা আগবাঢ়ি যা কিন্তু ইয়াত কৈ লওঁ আপোনালোকক তো ইউনিচেক্স পাৰ্লাৰ তিৰি মৰত চলি বুলি চবে আহিব পাৰিব একো নাই নিজৰ গাৰ্লফ্ৰেণ্ডক যদি লৈ পাব যে আহিব পাৰিব একো টেনচন নাই আহিব পাৰিব কিন্তু আমাৰ নিজৰ বাৰখনে অকলে আপিৰ আপি তিৰিছ আপি হ'লেও মই ইয়াতে থাকিম আৰু আমাৰ আয়ন থাকো মই থাকিম আমি হেয়াৰ এক্সপাৰ্ট তিনিটা থাকিম বঢ়িয়া বাকী যি কি নহওক যিকোনো চাৰ্ভিছ আমাৰ ইয়াত পাব বঢ়িয়া আহক সকলোৱে মজা মানে কোৱা এক্সপিৰিয়েঞ্চ আছে বাৰ যি কি নহওক মানে বাৰ বাৰ তাতে গ'লে কিন্তু বাৰ তাতে ল'ৰা এৱা মানে এলাও নাই কিন্তু মই এলাও আছোঁ মই এলাও পইচা কৰি এক মিনিট কওঁ বা নিজৰ ঘৰৰে তো ঘৰৰ মানে তাতে আৰু ইয়াৰ সেয়ে আৰু নৰ্মেল কিন্তু ইয়াত এটা কথা আছে তো দাদাক মই মাতিম এইফালে তো দাদা ইয়াত মেইনলি কি কি কৰা হ'ব ইয়াত হেয়াৰ মেকআপ নেইল আৰু স্কিন আৰু ধৰা স্কিনত ধৰা এই মোৰে ধৰা এই দাগ আছে বাই বেছি ভালকৈ বাই অঁ বাপ অঁ তো বাহ ধৰা মোৰে এই দাগ চাগ আছে এতিয়া যদি ইয়াক খেদাব বিচাৰোঁ মানে কিমানমান খৰচা দিব এনে খৰচা মানে খৰচা কম
plus tumar service dunia papa. Service dunia. Hei, tuh mau kami jangan aku pernah pas salat jangan ya rubah. Nasi. Jangan. Ini mana rubah? Ya kata bio, aiba sobe mana kisah kam sini belke service lupa kita jadi kami jaba. So manicure, pedicure, waxing, soap, papa, everything. Soap, soap, papa. Oh, ini aja nih, ini dalam rumah bride makeup orang pernah papa. Soap service itu, kami, mana, aman nalar kita belak jadi lagi, kami beri kini oh, mana sih kuri. Kotekni kori dibawa. Aku na babi bawa mana dada mana bilik. Dada ini bilang hikia. To bayi tu agor pada hikah bout purona. To dada kaya bosor hol? Pas bosor hol. Bukan bosor, naik pas bosor sih. Bapa pare bapa. Mor mor. Apni jikte hikia sih. Mor class teacher pernah mana mau bilang kam kori sih. Mau bilang mor hatai bosor. Eh hatai bosor. Apni jikte aram bau sih. Mau jikte zonmor. Jadi mau mana ke mau belajar toko nak first asilu, tapi so mau niza ke korea korea korak asilu, tapi so coba boleh bela niza lah, kami akan balar dia, to mau akan balar or mana orang ni sebut am kori su, niza nizor kori ruborot kori su, tapi so tumar habu aru, se aru kita ada unik korbaicha, so nitul ayan aru mau. Ami tino zone mana ya ta, kita pas sila dada thamaka kori bo koriya su. Koriya. To rise hai korok. Koriya. Aha kokolwe. Ya, arah ini pula korai korai dishe, so thini thik thak korise, to apna loko dekhai sulu, moy facial room sum dekhai sulu, to thapa ya baru dekhai deo, to ini pula itu all facial room, to apna loko dekhai sile, dekhi sile, to rice ini pula moy baru naza nu, dia tu facial facial kori puan ay, zuni tiro ta bilaga zane, swali bilaga zane aru, ini facial kiot ki kene kwa use hoy. Ya, ya kune kune kam korbo mainly? Moyo kori, moy hatta bazar bora kori, rati hatta bora, rati hatta bora, rati hatta bora. Dah bisa tu mai Sunday Sunday thakim. Ahok, sebab. Eh, kita tu thakim. Kita reform. Asal, aman nitul lalu. Pompi hai. Pompi ni. Bahasa ni to di Pauli. Eh, kau ni? Nam. Boria boria boria. Ni montron di se. Sebab, mana kom korosot? Hal kena apa boleh? Job doh kena. Hei, masa mangsa esok pagi. Nabawi boleh hei mangsa mangsa pagi. Aroh ini pula ayon bayar se. To buy puri show itu di di boh ayon or. Ayon ni mana banyak jane kam. बहुत दुनिया दुनिया काम बच्चा शुली करता है बड़ा स्वालीर माने जी को नोकेराटिन ट्रीटमेंट बोटॉक्स ट्रीटमेंट एनी हाउ एनी प्रॉब्लम हियर और तो एक्सपायर बोरिया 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 जी की नौक भाई मोयो जितने भी आशा और इन सोली बोली लिया आपको तेरी अच्छा तो आप लोगों के सबे सबे आई बार तो अहिले भाल माना जाए सर्विस का भी अमर फलोर पूरा पर्वत जी माना मैं माने हेल्प पूरी आरु प्लस की है भाल ऐसा माने जाए मिनिमम माने जाए रेंसो तमी खर्ची माने जाए प्राइस भाल भाल ही पूरी जी की नवा भाई खुबेश्चा रखील भाल के आग भरी जाए ये जो तो अमर बोझा लेते हैं कम्पन तुम्ही ये तो आइकॉन कंपर तो राइस भाभी से लो फर्स्ट कस्टमर मोई हम किंतु ये पहले बाय दखल कोरी लोले निज़ा सीट ये कोमार जाओ राइस बोरिया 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 तो राइस ये तो ऐसे वीडियो या कॉलर लोई लोई शू जिकिन हो फल लगी से नहीं जी क्या लगा बोले क्या ये कौन कोई और जिकी ना इतने सिल वीडियो तो आपने लगा आई बो गोते मोई तो आपने लोगों को लोकेशन तो दिए रिलू वीडियो ते तो रे वीडियो तो लोग फालगे से लाइक कमेंट शेयर एंड कि सारा का बाइट तो रे नॉट सब्सक्राइब इट्स कॉल्ड सारा का बाइट अमन तूने तू तू क्लूंग